잘 된다. 오늘 맛있는 진한 흑돼지 맛있게 구워서 먹어보도록 하겠습니다. 오늘 바람이 아주 차네요. 이것은 갈매기살입니다. 참고로 갈매기살. 따뜻하다. 야, 고기 냄새가 진동을 하네. 요건 갈매기살입니다. 옛날에 마포대교 그 가든호텔, 저 서울에 있을 때 가든호텔 뒤쪽으로 그 공덕동 로타리 그 뒤쪽에 이제 마포 최대포 집이라고 있는데, 예, 저 이제 항상 마포에 오면은 소주 한잔 했던 기억이 있는 갈매기살입니다. 불이 좋네 오늘. 진한 산골, 진한 흑돼지 먹방. 춥다. 이야, 지글지글 잘 타네. 갈매기살 한번 먹어보도록 하겠습니다. 갈매기살 굵은 소금에 쪄서. 갈매기가 완전 쫄깃하네요. 네, 진한 흑돼지 목살입니다. 목살. 갈매기살.
바람이 엄청 셉니다 지금. 장작불이 조금 불을 빼야겠죠. 와, 가락이 좋네. 이게 참나무 장작인데요. 오늘 불멍 아주 좋습니다. 여기다 고구마 구워도 맛있어 갖고 먹읍시다. 갈매기살 진짜 맛있습니다. 김치종. 김치 곁들여서 끝장이네 끝장. 이건 소금만 찍어야 합니다. 굵은 소금. 우와 맛있다. 진짜 맛있습니다. 이게 시골의 낭만이고 멋입니다. 겨울에는 이렇게 통나무 모닥불 피워놓고 고기 한 점 이렇게 정점에서 끊어다가 이렇게 구워 먹으면 예, 아주 좋습니다. 완전 끝장이네. 아, 딱 갈매기살입니다. 이건 기름이 반질반질하네요. 진한 산골, 진한 흑돼지 갈매기살입니다. 끝내줍니다. 불도 좋고 이렇게 그냥 소금에 굵은 소금에 턱 찍어서 먹어야 쇠주 한잔 미칩니다. 미쳐. 제가 옛날에 서울에서 진짜 많이 먹던 갈매기살. 오늘 갈매기살 잘 안 나옵니다. 그래서 특별히 목살 사러 왔다가 갈매기살이 나와서 한 점 먹어보도록 하겠습니다. 와, 먹어도 돼. 와, 끝난다. 뚱뚱이다. 와, 제대로 껐네. 소금에 찍어서.
착착 달라붙네요. 쫄깃쫄깃하니. 와, 이게 행복입니다. 이게 행복. 행복이 멀리 저 너머에 무지개가 있는 것이 아니라 이렇게 유유자적 산골에서 맛있는 흑돼지 목살과 또 특수부위 갈매기살 구워 먹으면서 이렇게 탁주 한잔 하는 게 바로 인생이고 행복입니다. 오늘 지난 산골 진안구원 흑돼지 먹방을 오늘 여러분과 함께 느껴보았습니다. 저희만 먹어서 죄송합니다. 여러분 항상 건강하시고 행복한 하루하루 되시기 바랍니다. 저는 이제 본격적으로 먹어보도록 하겠습니다.